가끔 화덕 장작불에 소세지 꼬치 구이를 하는데 손으로 들기가 뜨겁고 힘들어서 나무 젓가락 거치대를 만듭니다. 드릴 비트가 마모가 돼서 잘 안되네요. ALC 블록에도 구멍을 냅니다. 이 블록은 불에 안 타는 재질이라서 불 속에 넣어도 괜찮아요. 젓가락 한쪽 굵기가 너무 커서 자릅니다. 송풍기로 화덕에 장작을 피웁니다. 나무 젓가락으로 소세지 꼬치를 만듭니다. 드릴로 구멍 낸 곳에 소세지 꼬치를 꽂아 놓습니다. 소세지 안주로 맥주도 한 잔 딸고요. 소세지를 어느 정도 시간이 흐르면 돌려줍니다. 바베큐 스텐 꼬치로 직화 구이도 해봅니다. 소세지들이 추워서 불을 쬐는 것 같네요.